ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేషు అభద్రేషు నిత్యం భాగవత సేవయా భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. జయ రాధా మాధవ కుంజ విహారీ. జయ రాధా మాధవ కుంజ విహారీ. గోపీజన వల్లభ గిరివరదారీ. గోపీజన వల్లభ గిరివరదారీ. యశోదనందన వ్రజ జన రంజన. యశోదనందన వ్రజ జన రంజన. యమునా తీరావనచారి. యమునా తీరావనచారి. జయ రాధా మాధవ కుంజ విహారీ. హరే కృష్ణ. హరే కృష్ణ అందరికీ. శ్రీమద్ భాగవతము పారాయణ కార్యక్రమంలో మనము ఈ 13వ స్కందంలోని 15వ అధ్యాయమైనటువంటి సృష్టి అంటే భగవద్ధామము యొక్క వర్ణన, ఆ భగవంతుని యొక్క ధామము వర్ణన అనేటువంటి అంశాన్ని చూస్తూ ఉన్నాము. ఇక్కడ ఈ క్రమంలో మైత్రేయ ముని ఆ విదురుడితో అంటే ఇక్కడ ఆ దేవతలకు కలతకు కారణమయ్యేటువంటి ఆ కశ్యపుని భార్య దితి గర్భంలో ఉన్నటువంటి ఆ గర్భం వలన, ఆ గర్భంలో ఉన్నటువంటి శిశువులు వారి ద్వారా, గర్భం నుంచి ఉద్భవించేటువంటి వారి ద్వారా ఆ దేవతలకు కలిగేటువంటి ఆటంకాలను గురించి, దేవతలకు కలిగేటువంటి ఇబ్బందుల గురించి ఆయన తెలియచేస్తూ ఉన్నటువంటి సందర్భంలో ఇక్కడ మనకి ఈ మైత్రేయ ముని చెప్తూ ఉంటాడు. ఈ భగవద్ధామం యొక్క వర్ణనను ఆయన వివరిస్తూ చెప్తూ ఉన్నటువంటి అంశంలో ఆ మైత్రేయ ముని చెప్తూ ఉంటాడు, శబ్దగోచరుడోగైనటువంటి బ్రహ్మదేవుడు ఆ విధంగా, అంటే ఇక్కడ ఆ దితి గర్భంలో ఉన్నటువంటి ఆ కశ్యప ముని ద్వారా దితి గర్భాన్ని దాల్చడము, తద్వారా ఆ గర్భం ద్వారా ఆ సృష్టి అంతా కూడా అలుముకున్నటువంటి అంధకారానికి భయపడినటువంటి దేవతలందరూ కూడా ఆ బ్రహ్మ దగ్గరకు వచ్చి బ్రహ్మను విన్నవించుకోవడము, ఆ తర్వాత ఆ బ్రహ్మ దేవతల యొక్క ప్రార్థనల చేత సంతోషం పొందినటువంటి వాడైనటువంటి ఆ దేవతలను, వారిని సంతుష్టులను చేయడానికి, అంటే వారికి జరిగేటువంటి ఈ కారణము, మరి అసలు ఆ దితి గర్భంలో ఉన్నటువంటి వారెవరు, వారికి సంబంధించినటువంటి అంశాలు ఇవి తెలియచేస్తూ వారిని, అంటే ఆ దేవతలకు తెలియచేస్తూ ఉన్నటువంటి అంశాలను మనం చూస్తూ ఉన్నటువంటి క్రమము. ఆ క్రమంలో ఆ బ్రహ్మ, వేదవ్యాజ్యుడైనటువంటి ఆ బ్రహ్మ చెప్తూ ఉంటాడు ఇక్కడ, అంటే మనకి ఆ మైత్రేయ ముని విదురుడితో చెప్తూ ఉన్నటువంటి అంశము. బ్రహ్మ దేవతలతో సంభాషిస్తూ ఉన్నటువంటి ఆ అంశాలను ఇక్కడ చూస్తూ ఉన్నటువంటి క్రమము. బ్రహ్మదేవుడు ఆ దేవతలతో చెప్తూ ఉంటుంటాడు, నా మానసపుత్రులైనటువంటి సనక, సనాతనుడు, సనందనుడు, సనత్ కుమారులు అనేటువంటి నలుగురు
మహర్షులు. సో ఆ తర్వాత వచ్చినటువంటి సప్త మహర్షులు, ఆ తర్వాత రుద్రుడు రావడం, ఇవన్నీ కూడా ఆ క్రమంలో మనం అంతకుముందు చూసినటువంటి. అయితే ఇక్కడ ఆ బ్రహ్మదేవుడు చెప్తూ ఉంటాడు దేవతలతో, నా మానస పుత్రులైనటువంటి సనక, సనాతన, సనందన, సనత్ కుమారులు వీరందరూ కూడా మీకంటే ముందు పుట్టినటువంటి వారే. అంటే ఈ దేవతలు, ఈవెన్ ఆ సనక, సనందన, సనాతనులు ఎవరైతే ఉన్నారో వీరు ఆ శివుడు కంటే కూడా ముందుగానే ఉద్భవించినటువంటి వాళ్ళు. ఆ క్రమం కూడా అంతకుముందు మనము చూసినటువంటిది. సో ఆ బ్రహ్మ చెప్తూ ఉంటాడు, నా మానస పుత్రులైనటువంటి సనక, సనంతన, సనందనులు, సనత్ కుమారులు మీకు ముందు ఉన్నటువంటి వాళ్ళు. సో వారు ఎటువంటి భౌతికమైనటువంటి లాభాలు లేకుండానే ఈ విశ్వమంతా కూడా ఆధ్యాత్మిక జగత్తు విశ్వమంతా వాళ్ళు పయనిస్తూ ఉంటుంటారు. మరి సో ఆ విధంగా వాళ్ళు పర్యటిస్తూ ఉన్నటువంటి సందర్భంలో అన్ని విశ్వాలన్నింటినీ కూడా పర్యటించినటువంటి పిదప వారు ఆ ఆధ్యాత్మిక ఆకాశమైనటువంటి, ఎందుకంటే మనం ఇక్కడ భగవద్ధామ వర్ణన గురించి చూస్తూ ఉన్నటువంటి సందర్భంలో అది కూడాను ఆ మైత్రేయముని విదురుతో చెప్తూ ఉన్నటువంటిది సాక్షాత్తు బ్రహ్మ వివరిస్తూ ఉన్నటువంటి అంశాలను ఇక్కడ మనము అంటే తెలుసుకుంటూ ఉన్నటువంటి అంశాలు. సో ఈ భగవద్ధామ యొక్క వర్ణన బ్రహ్మ చేస్తూ ఉన్నటువంటిది. సో అందుకనే ఆ బ్రహ్మ చెప్తూ దేవతలతో సంభాషిస్తూ ఉన్నటువంటి విషయాలను మైత్రేయముని విదురునితో చెప్తూ ఉన్నటువంటి సందర్భం ఇక్కడ. సో ఆ బ్రహ్మ యొక్క మానస పుత్రులైనటువంటి సనక సనందనాదులు ఆ విశ్వాలన్నింటినీ కూడా పర్యటించడము, ఆ పర్యటించినటువంటి తర్వాత వారు ఆధ్యాత్మిక ఆకాశంలోనికి ప్రవేశించి, అంటే ఇక ఈ సమస్తమైనటువంటి భౌతిక కల్మషాలకు ఎటువంటి, అంటే ఇక్కడ ఈ భౌతిక ప్రపంచంలో మాయ, అంటే మనకి 3 సూక్ష్మమైనటువంటి శక్తులుగా ఉండేటువంటి సత్వ, రజో, తమో గుణాలకు అతీతంగా ఉండేటువంటి, అంటే ఈ సమస్తమైనటువంటి భౌతిక కల్మషాలకు అతీతంగా ఉండేటువంటి ఆ ఆధ్యాత్మిక లోకాలలోనికి వారు ప్రవేశించారు అని చెప్పేసి చెప్తున్నాడు. అయితే ఇక్కడ హరే కృష్ణ, బ్రహ్మ చెప్తూ ఉన్నటువంటి అంశాల్లో ఆ ఆధ్యాత్మిక ఆకాశమును వైకుంఠంగా పిలువబడను అని, ఆధ్యాత్మిక లోకాలు, అందులో ఆ వైకుంఠ ధామాల్లో అనేకమైనటువంటి ఆధ్యాత్మిక లోకాలు, అవన్నీ కూడా స్వయం ప్రకాశమానంగా ఉండేటువంటి ఆ ఆధ్యాత్మిక లోకాలు, అలాగే అవన్నీ కూడా ఆ పూర్ణ పురుషోత్తముడు అయినటువంటి శ్రీకృష్ణ భగవానునికి మరియు అతని యొక్క విశుద్ధ భక్తులకు నివాస స్థానాలుగా ఉండేవి అని, సమస్తమైనటువంటి ఈ భౌతిక లోకవాసుల చేత అవి వందనీయములు అని చెప్తున్నారు. అంటే వారి ఈ భౌతిక లోకాల వాసుల చేత అవి పూజనీయులుగా వారు ఉండేటువంటివి అనేటువంటి అంశాన్ని వారు తెలియచేస్తూ, ఆ వైకుంఠములు అంటే ఆధ్యాత్మిక ఆకాశం నందు ఉన్నటువంటి ఆ వైకుంఠాలుగా పిలువబడేటువంటి వాటి గురించి చెప్తూ ఉన్నటువంటి క్రమాన్ని మనము ఇంతకుముందు ప్రభు ద్వారా అలాగే శ్రీల ప్రభుపాదుల వారి అంశాల్లో చూస్తూ వచ్చినటువంటివి. సో ఇక చివరి శ్లోకంలో మీరు అంతకుముందు చూసినటువంటి గత వారం క్లాసులో చివరి శ్లోకం అయినటువంటి ఇక్కడ చూస్తూ ఉన్నటువంటి క్రమంలో వసంతి యత్ర పురుషా సర్వే వైకుంఠమూర్తయః ఏ నిమిత్త నిమిత్తేన ధర్మేనారాధయన్ హరిం అంటూ ఈ శ్లోకంలో ఇంతకుముందు మీరు, అంటే మనం పూర్వ క్లాసులో చూసినటువంటి ఆ వైకుంఠ ధామం, అంటే ఆ భగవద్ధామం యొక్క వర్ణనలో వారు బ్రహ్మ చెప్తూ ఉన్నటువంటి అంశము, ఆ వైకుంఠం లోకములందలి పురుషులందరూ రూపంలో ఆ దేవదేవుని పోలి ఉందురు, వారందరూ ఇంద్రియ భోగ వాంఛ లేకుండా హరిసేవనము యందు నెలకొని ఉంటారు అనేటువంటి అంశాన్ని ఆ బ్రహ్మ తెలియచేస్తూ ఉన్నటువంటి అంశాన్ని చూసినటువంటిది గత క్లాసులో. సో ఇక శ్రీల మిగతా ఉన్నటువంటి వీటిలో మనము ఆ శ్రీల ప్రభుపాదుల వారి యొక్క సో అలాగే హరే కృష్ణ మాత, ఈ శ్లోకాలను చదివారు కదా మిగతావి? హరే కృష్ణ, హరే కృష్ణ చదివాం ప్రభు. ఓకే. సో ఇక ఈరోజు
మనము చూడబోయేటువంటి 15వ శ్లోకం. యత్ర చాద్య పుమానస్తే భగవాన్ శబ్దగోచరః సత్వం విష్టభ్య విరజం స్వానాం నో మృడయన్ వృషః. సో ఇక్కడ ఆ బ్రహ్మ చెప్తూ ఉన్నటువంటి ఆ వైకుంఠ లోకములందు ఆది పురుషుడును వేద వేద్యుడును అయినటువంటి భగవానుడు విరజిల్లుచుండును. రజోగుణమునకు గాని తమోగుణమునకు గాని ఎట్టి స్థానము లేకుండా అతడు శుద్ధ సత్వగుణ పూర్ణుడై ఉండును. భక్తుల ధార్మిక పురోగతికి అతడు దోహదపడుచుండును అంటూ ఆ వైకుంఠ లోకంలో అక్కడ ఉండేటువంటి ఆది పురుషుడు మరియు వేద వేద్యుడు అయినటువంటి ఆ భగవానుడు అక్కడ ఉన్నటువంటి అంశాన్ని, అలాగే ఆ లోకంలో ఈ భౌతిక లోకానికి భిన్నంగా రజోగుణము గాని తమోగుణము గాని అక్కడ ఎటువంటి స్థానం లేకుండా శుద్ధమైనటువంటి పరిశుద్ధమైనటువంటి సత్వగుణ పూర్ణుడై ఆ భగవానుడు ఉంటాడు. ఆ భగవానుడు అక్కడ ఉన్నటువంటి భక్తులందరికీ కూడా ధార్మిక పురోగతికి అతడు దోహదపడుతూ ఉండేటువంటి విధంగా ఆ భగవానుడు అక్కడ ఉన్నాడు అనేటువంటి అంశాన్ని ఈ శ్లోకంలో ఆ బ్రహ్మ దేవతలకు వివరిస్తూ ఉన్నటువంటి సందర్భము. సో ఇక్కడ దీనికి ఇక మనం శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం, ప్రామాణికమైనటువంటి భాష్యము చూసినట్లయితే, హరే కృష్ణ. శ్రీల ప్రభుపాద్ కీ జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాధి గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఇక్కడ ఆ బ్రహ్మ ఆ వైకుంఠ లోకము ముందు ఉన్నటువంటి ఆ ఆది పురుషుడును వేద వేద్యుడును అయినటువంటి భగవానుడు అక్కడ ఉన్నటువంటి ఆ వైకుంఠ లోకాలలో ఉన్నటువంటి ఆ భగవాను గురించి, అలాగే ఆ వైకుంఠ లోకం యొక్క స్వభావాన్ని గురించి, ఆ వైకుంఠ లోకంలో చేరుకున్నటువంటి అక్కడ ఉన్నటువంటి భక్తులకు స్థితికి ఆ భగవానుడు ఏ విధంగా దోహదపడుతూ ఉన్నటువంటి అంశాన్ని చెప్తూ ఉన్నటువంటిది. సో ఇక్కడ పూర్వ శ్లోకంలో మనకి ఇక్కడ శ్రీల ప్రభుపాదుల వారు భాష్యంలో చెప్పినటువంటి అంశం చూసినట్లయితే, సరే మనం అంతకుముందే ఈ వైకుంఠ లోకవాసులు మరియు ఆ వైకుంఠ లోక జీవనము అనేటువంటి అంశాలు ఈ 14వ శ్లోకంలో వర్ణించబడినవి అని చెప్తూ ఉన్నారు. సో ఆ వైకుంఠ లోకంలో ఉండేటువంటి వారందరూ కూడా అంటే పురుషులు అక్కడ ఉండేటువంటి వారందరూ కూడా ఆ లోకంలో ఉండేటువంటి దేవాది దేవుడైనటువంటి నారాయణ్ణే పోలి ఉంటారు అనేటువంటి చెప్తున్నాడు. అంటే ఇక్కడ ఆ వైకుంఠ లోకాలయందు ఆ వైకుంఠ లోకమందు శ్రీకృష్ణ భగవానుడి యొక్క ప్రధానమైనటువంటి అంశ అయినటువంటి
చతుర్భుజ నారాయణుడే అధిష్టాన దైవంగా ఉంటారు అనేటువంటిది. ఇక ఆ వైకుంఠ లోకంలో ఉండేటువంటి జనులందరూ కూడా ఆ చతుర్భుజులై ఉన్నటువంటి వాళ్ళు. అంటే మనకి ఈ భౌతిక జగంలో ఉండేటువంటి వాళ్ళు సాధారణంగా ద్విభుజులుగా, అంటే దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు లాగానే ద్విభుజులుగా ఇక్కడ ఉండేటువంటి భౌతిక ప్రపంచంలో. సో కాబట్టి ఈ భౌతిక ప్రపంచంలో మనకి ఆ చతుర్భుజ నారాయణ రూపంలో ఉండేటువంటి మానవులు ఎవరు కూడా మనకి కనిపించినటువంటిది. సో కానీ ఆ వైకుంఠ లోకంలో అక్కడ ఉండేటువంటి వారందరూ కూడా ఆ నారాయణుడి పోలినట్లుగానే వారందరూ కూడా చతుర్భుజులై ఉంటారు అనేటువంటి విషయాన్ని చెప్తున్నారు. ఇక ముఖ్యంగా ఆ వైకుంఠ లోకంలో ఉండే వారి యొక్క సేవ అనేటువంటిది వాళ్ళెప్పుడు కూడా నిరంతరము కూడా శుద్ధమైనటువంటి భక్తియుత సేవలో నిమగ్నమయ్యి ఎప్పుడూ వాళ్ళు ఆ ఆధ్యాత్మిక లోకంలో ఉండేటువంటి అంశం ఏంటంటే ఒకే ఒక్క ధర్మం. ఏమిటి ఆ ధర్మము అంటే ఆ భగవంతుని యొక్క సేవ. సో మనకి కూడా ప్రామాణికమైనటువంటి ఆచార్యులు మనకి ఇక్కడ చెప్తూ ఉన్నటువంటి భౌతిక ప్రపంచంలో ఒకే ఒక్క దేవుడు అవసరము, శ్రీకృష్ణ భగవానుడు అని. ఒకే ఒక్క నామము, అదే ఆ భగవంతుని యొక్క నామము. ఈ కలియుగంలో కూడా మనం చెప్పవలసినటువంటిది హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామస్మరణం ఈ కలియుగ ధర్మంగా చెప్పేటువంటిది. అలాగే ఒకే ఒక్క కర్మ అని చెప్తూ ఉంటాము ప్రామాణికులమైనటువంటి ఆచార్యులు చెప్పినటువంటి అంశాలు. ఒకే ఒక్క కర్మ ఏంటి మరి అది? ఆ భగవంతుని యొక్క సేవ. కానీ మనం ఎంత ఆచార్యులు ఇచ్చినా, ఎంత మనకి ఆధ్యాత్మికమైనటువంటి గ్రంథాలలో విషయాలను తెలియచేసినప్పటికీ కూడా మనం ఆ విషయాలను మరిచి ఈ భౌతిక ప్రపంచంలో ఆ సత్వ రజో తమో గుణాల యొక్క ప్రభావం ద్వారా ఆ భగవంతుని యొక్క సేవను మర్చిపోతున్నాం. కానీ మనము మర్చిపోయినా అక్కడ ఉండేటువంటి వారందరూ కూడా ఆధ్యాత్మిక లోకాలలో ఉండే వారి యొక్క ఒకే ఒక్క ధర్మము ఆ భగవంతుని యొక్క సేవ అని చెప్తారు. ఈ భౌతిక ప్రపంచంలో మాదిరిగా ప్రతిదాన్ని ఇంద్రియ భోగ విషయాల్లాగా కాకుండా అక్కడ ఉండేటువంటి వారందరూ కూడా వారి యొక్క ధర్మం ఆ భగవంతుని సేవలో నిమగ్నమై ఉండడమే. మరి అది కూడా ఎటువంటి వాంఛ లేకుండా వారు ఆ హరి సేవనం చేయడమే అక్కడ ఉండేటువంటి అని చెప్తారు. ఎందుకంటే శుద్ధ భక్తులు ఎప్పుడూ కూడా ఆ విధమైనటువంటి విధానంలోనే ఉంటుంది. అక్కడ ఉండేటువంటి శుద్ధ సత్వగుణంలో ఉండేటువంటి వారు కనుక వారు చేసేటువంటి ఆ ఆధ్యాత్మిక లోకాల్లో ఉండేటువంటి అక్కడ ఉండేటువంటి జీవులందరూ కూడా చేసేటువంటిది శుద్ధ భక్తి ఉంటుంది. శుద్ధ భక్తి ఎప్పుడూ కూడా ఎటువంటి ఫలాపేక్ష లేకుండా నిరంతరం ఎటువంటి ఇంద్రియ భోగ వాంఛ లేకుండా, ఎందుకంటే అక్కడ ఉండేటువంటి స్త్రీలు కానీ అక్కడ ఉండేటువంటి అక్కడ కూడా ఈ భౌతిక జగత్తులాగానే సంసార విధానం ఉంటూ ఉంటుంది. సో అంత మాత్రం అంటే అదంతా కూడా భగవంతుని సేవలోనే నిమగ్నమయ్యేటువంటి విధంగా ఉంటుంది అని చెప్తారు. సో ఎందుకంటే అక్కడ ఇక్కడ మనకి అంతకుముందు శ్లోకంలో చెప్పినట్లు ఎటువంటి వాంఛ లేకుండా ఆ భగవంతుని యొక్క సేవలోనే నిమగ్నమై ఉంటారు. అంత మాత్రాన ఆ భగవంతుడు వారిని విస్మరించడు అని చెప్తారు. భగవంతుడు ఎప్పుడు కూడా ఆ వారి యొక్క సేవలను గుర్తిస్తూనే ఉంటారు. గుర్తించి వారి యొక్క పూర్ణాభివృద్ధికి ఆ భగవంతుడు దోహదపడుతూ ఉంటారు అని చెప్తారు. ఎందుకంటే వారు ఏ సేవ చేసినా ఎటువంటి ఫలాన్ని వారు అభిలాషించకుండానే చేస్తారు. సో అక్కడ ఉండేటువంటి వారందరూ కూడా శ్రీకృష్ణ భగవాన్ని దివ్యమైనటువంటి ప్రేమయుత సేవను నిర్వహించడమే వారు చేసేటువంటిది. సో ఆ విధంగా చేసినటువంటి వారికి ఆ భగవంతుడు వారికి ఆ పరిపూర్ణమైనటువంటి భక్తి చేసేటువంటి అవకాశాన్ని ఆ భగవంతుడు ఇవ్వడం జరుగుతూ ఉంటుంది. సో ఆ విధంగా ఆ గత శ్లోకంలో ఆ భగవద్ధామంలో ఉండేటువంటి జీవుల యొక్క విధి ధర్మం ఏంటి అనేటువంటిది అంతకు ముందు ఉన్నటువంటి శ్లోకంలో మనం 14వ శ్లోకంలో చూసినటువంటి అంశము. ఇక ఈ 15వ శ్లోకంలో మనకి చెప్తూ ఉన్నటువంటి అంశములో ఆ వైకుంఠ లోకముల యందు ఆది పురుషుడును వేదవేద్యుడును అయినటువంటి ఆ భగవానుడు విరజిల్లుచుంటూ ఆ రజోగుణము గాని తమో గుణానికి గాని ఎటువంటి స్థానం లేకుండా అతడు
అంటే శుద్ధ సత్వగుణ పూర్ణుడై ఉంటాడు. భక్తుల ధార్మిక పురోగతికి అతడు దోహదపడుతూ ఉంటారు. ఎందుకంటే ఇంత ముందే చెప్పాం, మనము అంటే అక్కడ ఉండేటువంటి భక్తులు, శుద్ధ భక్తులు ఎటువంటి ఫలాపేక్ష లేకుండా ఆ భగవంతుని యొక్క సేవలో నిమగ్నమై ఉన్నప్పటికీ కూడా, కానీ ఆ భగవంతుడు తన భక్తులను ఎప్పుడూ కూడా విస్మరించడు అనేటువంటి విషయాన్ని ఇక్కడ మనము తెలియచేస్తున్నటువంటి అంశం. సో కాబట్టి భక్తుల యొక్క ఆధ్యాత్మికంగా వాళ్ళు పురోగతి చెందడానికి ఆ భగవంతుడు వారికి ఆ జ్ఞానాన్ని ఇవ్వడము, సో వారిని ఆ విధంగా వారికి దోహదపడుతూ ఉంటాడు అనేటువంటి అంశాన్ని బ్రహ్మ ఆ దేవతలకు వివరిస్తూ ఉన్నటువంటి అంశము. సో దానికి మనకి శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటి భాష్యంలో ఆయన చెప్తున్నారు, ఆధ్యాత్మిక ఆకాశమునందలి భగవద్ధామము వేద వర్ణనల నుండి శ్రవణము చేయుట ద్వారా తప్ప అన్యమగు ఏ ఇతర విధానమునకు అవగతము కాబోదు అని చెప్తున్నారు. అంటే ఏదైతే నేను ఇప్పుడు నీకు అక్కడ చెప్తున్నట్టు, అంటే బ్రహ్మ ఆ దేవతలతో వివరించినటువంటి ఆ ఆధ్యాత్మిక లోకము, ఆ వైకుంఠ లోకము అనేటువంటి, ఎందుకంటే చెప్తున్నారు అక్కడ ఉండేటువంటి పురుషులందరూ కూడాను ఆ దేవదేవుణ్ణి పోలినటువంటి చతుర్భుజ నారాయణుడి రూపంలోనే ఉంటారు అని. ఎందుకంటే అక్కడ ఆ నారాయణుడు అక్కడ ఉండేటువంటి ఆ భగవంతుని యొక్క అంశగా ఉండేటువంటి నారాయణుడే అనేటువంటి, మరి అటువంటి అంశాన్ని, మరి ఆ ఆధ్యాత్మిక లోకంలో ఉండేటువంటి విధానాలను కానీ, అక్కడ ఉండేటువంటి అంశాలను కానీ భగవంతుని యొక్క భక్తియుతమైనటువంటి సేవ, అంటే ఈ భగవంతుడు ఇచ్చినటువంటి, ఎందుకంటే వేదాలను భగవంతుడు బ్రహ్మకు ఇవ్వడము, శబ్ద రూపంలో ఆయన యొక్క హృదయంలో ఇవ్వడము, తద్వారా అట్లా వచ్చినటువంటి, అంటే ఇక్కడ ఆ వేద వర్ణాల నుండి శ్రవణం చేయటం ద్వారా తప్ప ఆ వేదాలలో సూచించబడినటువంటి ఆ భగవంతుడు ఇచ్చినటువంటి వేదాలన్నీ కూడా భగవంతుడు ఇచ్చినటువంటి శాస్త్రాలే ప్రామాణికం మనకి. సో శాస్త్రాలలో ఏది చెప్పబడిందో అది మాత్రమే చేయవలసింది, అదే జరుగుతూ ఉండేటువంటి అంశం. సో జరిగినటువంటిది శాస్త్రాల్లో ఉండడం కాదు, శాస్త్రాలలో ఉన్నటువంటి అంశాలే జరుగుతూ ఉండేటువంటివి. సో కనుక ఇక్కడ చెప్తూ ఉన్నటువంటి ఆ ఆధ్యాత్మిక ఆకాశము లో ఉండేటువంటి ఆ వైకుంఠ లోకము, భగవద్ధామం వేద వర్ణనల నుండి శ్రవణం చేయడం తప్ప వేదాలలో సూచించినటువంటి, అంటే మరెవరు మరి ఇక్కడ మనకి వేదాలకు ప్రామాణ్యం చెప్పి బ్రహ్మ, మరి అటువంటి బ్రహ్మే చెప్తున్నటువంటి అంశం కాబట్టి శ్రీల ప్రభుపాదుల వారు మనకు చెప్తున్నారు. సో ఆ విధమైనటువంటి అలా వాటిని శ్రవణం చేయటం ద్వారా తప్ప ఏ ఇతరమైనటువంటి ఇతర పద్ధతులు ఏవి కూడా మనకి ఆ ఆధ్యాత్మిక లోకాన్ని అవగాహన చేసుకోవడానికి అది అంటే ఇతర ఏ మార్గము కూడా సరిపోదు అని చెప్తున్నారు. అంటే ఈ భౌతిక ప్రపంచంలో శాస్త్రవేత్తలు అనేక రకాలైనటువంటి విధానాలను తయారు చేసి మేము అక్కడికి వెళ్తాం, ఆ గగనానికి వెళ్తాము అని చేసేటువంటి ఏ విధానం కూడా పనికిరాదు అనేటువంటి విషయాన్ని చెప్తున్నారు. సో దానికి మనకి శ్రీ ప్రభుపాదుల వారు గ్రహాంతరయానము అనేటువంటి చిన్న పుస్తకాన్ని ఇచ్చారు. సో మనం వివిధ లోకాలకు వెళ్ళాలంటే ఈ భౌతికంగా కష్టపడి ఏదో తయారు చేయాల్సినటువంటి అవసరం లేదు. ఏ గ్రహానికి వెళ్ళాలో ఆ విధమైనటువంటి దేవతా అర్చన చేసి లేదా భగవంతుని యొక్క అర్చన చేయడం ద్వారా సులభంగానే ఎటువంటి కష్ట నష్టాలు లేకుండా, అంటే భగవత్ సేవ చేయడం ద్వారా చేయవచ్చు అని చెప్తారు. సో ఇక్కడ మనకి ఏ ఇతరం కూడా ఆ ఆధ్యాత్మిక లోకాలను గురించి తెలుసుకోవడానికి కానీ, ఆధ్యాత్మిక లోకానికి చేరుకోవడానికి కానీ ఏ ఇతరమైనటువంటి భౌతిక సాధనము ఉపయోగపడదు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటిది. మరి అటువంటి ఆధ్యాత్మిక లోకం చెంతకు పోయి ఎవరునూ చూడజాలరు. అంటే ఈ భౌతికమైనటువంటి దృష్టితో, ఈ బాహ్యమైనటువంటి వాటితో ఎవడు కూడా ఆ ఆధ్యాత్మిక లోకాలను చూడజాలరు అని మనకి శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటి అంశం. ఈ భౌతిక జగమునందు యాంత్రిక వాహనము ద్వారా అత్యంత దూరస్థానమునకు ఏగ పైకము చెల్లింప జాలని వారు కేవలము ప్రామాణికమగు పుస్తకముల ద్వారానే ఆ స్థానమును గురించి తెలుసుకోగలరు అని చెప్తున్నారు. అంటే ఇక్కడ మరలా కూడా మనకి
స్క్రిప్చర్స్ ఏవైతే ఉన్నాయో వాటి ద్వారా మాత్రమే మనము ఎటువంటి పైకము, ఎందుకంటే మరి ఈ భౌతిక జగత్తులో మనం చంద్రమండలానికి పోవడానికి లేదా ఇంకొక గ్రహానికి పోవడానికి మేము ఇది తయారు చేస్తున్నాం, ఇంత మనీ ఇస్తే దీన్ని తీసుకెళ్తాము అనేటువంటి ఒక ఇది జరుగుతూ ఉన్నది. మరి ఇక్కడ సో ఎటువంటి వాహనం కూడా, ఎందుకంటే అత్యంతంగా ఇప్పుడు ఏదో మనకు ఉన్నటువంటి సూర్యమండలం కానీ ఇతర గ్రహాలు కానీ అవన్నీ కూడా మనకి ఆధ్యాత్మిక లోకాలతో పోలిస్తే దగ్గరగా ఉన్నటువంటిదే. మరి వీటన్నిటికీ కూడా అత్యంత దూరస్థానంగా ఉన్నటువంటి ఆ ఆధ్యాత్మిక లోకాలను చేరుకోవడానికి ఎటువంటి భౌతిక జగత్తులో ఉన్నటువంటి ఎటువంటి యాంత్రికమైనటువంటి వాహనము ద్వారా కూడా అక్కడికి చేరుకోలేము. కేవలము ఆధ్యాత్మిక గ్రంథాల అధ్యయనము, ఆధ్యాత్మిక గ్రంథాలలో సూచించబడినటువంటి విధానాలను పాటిస్తూ, అదే మనము భక్తి రసామృత సింధువులో చూస్తాం. సాధనా భక్తి, తర్వాత భావభక్తి, ప్రేమ భక్తి, వీటి ద్వారానే ఇవన్నీ కూడా భగవంతుని పైన మనం చూపించేటువంటి ఆ భక్తి. సో సాధనా భక్తిలో కూడా మనకి విధి భక్తి అని, అంటే మనము శాస్త్రాలలో ఈ విధంగా ఉంది చెయ్యాలి, గురువు ఈ విధంగా చెప్పారు చెయ్యాలి, సో ఆ విధంగా చేస్తూ ఉంటాం. అలా చేస్తూ ఉన్నటువంటి క్రమంలో మనము భక్తుల యొక్క సాంగత్వంలో ఉండడం, తద్వారా కొంత వాటిపైన మనకి రాగం పెరగడము. సో కనుక తర్వాత రాగానుగ భక్తిగా మారుతూ ఉంటుంది. సో ఆ రాగానుగ భక్తి చివరికి భావభక్తిగాను, తర్వాత ప్రేమ భక్తిగాను, ప్రేమ భక్తి అత్యున్నతమైనటువంటిదిగా ఆ గోపిలు మనం అంత ముందు కూడా చూసినటువంటి భక్తి రసామృతంలో చూసినటువంటి అంశం. సో షడ్గోస్వాములలో ఒకరైనటువంటి ఆ రూప గోస్వాముల వారు మనకి అక్కడ తెలియచేసినటువంటి ఆ అంశాన్ని, అలాగే దాన్ని అంటే వారు చెప్పినటువంటిది చైతన్య మహాప్రభువులు వారు ఇచ్చినటువంటి అంశాలే కాబట్టి చైతన్య మహాప్రభువులు వారి ద్వారా కూడా ఆమోదమైనటువంటిది గోపిక, అక్కడ ఉన్నటువంటి వ్రజవాసుల భక్తి. సో అక్కడ ఉండేటువంటి భక్తులు ఎప్పుడు కూడా ఎటువంటి భౌతికమైనటువంటి వాంఛలను కోరుకోరు. సో మనం భాగవతంలో కూడా చూస్తాం, లేదా ఉన్నటువంటి భాగవతంలో ప్రహ్లాదుడు చూస్తాం. ప్రహ్లాదుడిని చూసి అంటే ఆయన యొక్క లీలల్లో చూస్తే మనకి భగవంతుడు దర్శనం ఇచ్చి ఆయన ఏది కోరుకోమంటే ఈ భౌతికమైనది ఏది కూడా ఆయన యాక్సెప్ట్ చేయనటువంటిది. సో ఆ విధంగా శుద్ధ భక్తులు ఏది కూడా భౌతికమైనటువంటి అంశాలని చెయ్యరు అనేటువంటి. సో ఇక్కడ శ్రీల ప్రపదలో చెప్తున్నారు, ఈ భౌతిక జగమునందు యాంత్రిక వాహనం ద్వారా అత్యంత దూరస్థానమునకు పోవడానికి పైకం చెల్లించని వారు కేవలము ప్రామాణికమైనటువంటి పుస్తకముల ద్వారానే ఆ స్థానమును గురించి తెలుసుకోగలరు. అంటే ఈ ఆధ్యాత్మిక లోకాలు ఇవన్నీ కూడా తెలుసుకోవాలంటే అది అంటే ఇక్కడ భక్తి మార్గము ద్వారానే అది సంభవిస్తుంది అని చెప్తున్నారు. అదేవిధంగా ఆధ్యాత్మిక ఆకాశం నందలి వైకుంఠ లోకములు ఈ భౌతిక జగత్తునకు పరంగానున్నవి. సో ఇక్కడ ఉండేటువంటి ఈ భౌతిక సృష్టిలో ఉండేటువంటి వీటన్నిటికీ కూడా అతీతంగా ఉండేటువంటివి ఆ వైకుంఠ లోకములు అనేటువంటి అంశాన్ని చెప్తూ ఉన్నారు. సో మరి అంతరిక్షమున యత్నించినట్టి నవీన శాస్త్రజ్ఞులు విశ్వమందలి అత్యున్నతమైనటువంటి లోకముల విషయమును అటుంచి చెప్తున్నారు ఇక్కడ. సో ఈ భౌతిక ప్రపంచంలో తయారు చేసేటువంటి నవీన శాస్త్రజ్ఞులు, శాస్త్రాల ద్వారా అంటే మేము ఈ ప్రయోగాల ద్వారా ఇంత సాధించాము అని చెప్పేటువంటి ఈ నవీనమైనటువంటి శాస్త్రజ్ఞులు విశ్వమందులు ఉండేటువంటి ఇప్పుడు వీటన్నిటికి ఇప్పుడు ఏదైతే మనం ఈ భౌతిక ప్రపంచం చెప్పుకుంటున్నాం, భౌతిక ప్రపంచంలో కోటాను కోట్లు ఆ మహాతత్వం ద్వారా మహావిష్ణువు నుండి ఉద్భవించి గర్భోదక సాయి విష్ణువు ద్వారా వ్యక్తీకరించబడేటువంటి మరి ఈ అంశాలన్నీ కూడాను ఇక్కడ ఈ భౌతిక ప్రపంచంలో ఉండేది. వీటన్నింటికి అతీతంగా అత్యంత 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 దూరంగా ఉండేటువంటి ఆ వైకుంఠ లోకాలు వీటన్నిటికీ కూడా పరంగా ఉన్నవి అని చెప్తున్నారు. మరి అంతరిక్షంలో ప్రయాణించడానికి ప్రయత్నించేటువంటి వాళ్ళు మరి ఇటువంటి అత్యున్నత లోకాలైనటువంటి ఆ వైకుంఠ లోకాల గురించి అట్లా వదిలేయండి. మనకు దగ్గరగా ఉండేటువంటి ఒక బ్రహ్మాండం నుండి ఇంకొక బ్రహ్మాండం, లేదా మన బ్రహ్మాండాలే కాకుండా ఈ బ్రహ్మాండాలకు మధ్యలో ఉండేటువంటి గ్రహాలు, ఒక గ్రహం నుండి మరొక గ్రహానికి, అతి చేరువలో ఉండేటువంటి ఒక గ్రహం నుండి మరొక గ్రహానికి
చేరడానికే ఎంతెంతో కష్టం పడుతూ ఉన్నారు అని చెప్తూ ఇక్కడ చెప్తున్నారు ఆయన. ఒక ప్రామాణిక మనకు తీసుకున్నటువంటి ఒక అంశము, ఈ విశ్వములో అత్యున్నతమైనటువంటి లోకాల విషయాన్ని అటుంచండి, వాళ్ళకి ఎట్లాగో అవగాహనవో, అవి కాకుండా భౌతిక దృష్టితో చూడగలిగేటువంటి మనకి ఇక్కడ ఉండేటువంటి భూమండలంలో ఉండేటువంటి మనకి అతి దగ్గరగా ఉండేటువంటి చంద్రలోకాన్ని చేరడం కూడా వాళ్ళకి, చంద్రుడిపై కూడా ఏదో పోయినాము అని చెప్తూ ఉంటారు, అది చేసేది. మరి అక్కడ చేరడం కూడా చాలా కష్టంతో కూడుకున్నటువంటి అంశము అనేటువంటి విషయాన్ని వారు చెప్తూ ఉన్నటువంటి. సో కాబట్టి ఇక్కడ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు, అతి దగ్గరగా మనకి ఈ భూమండలానికి అతి దగ్గరగా ఉన్నటువంటి ఆ చంద్రలోకాన్ని చేరుకోవడానికి కూడా వాళ్ళు మిక్కిలి కష్టం పొందుతూ ఉన్నారు. వారు భౌతిక ఆకాశమునకు పరంగా పోయి ఆధ్యాత్మిక ఆకాశమున ప్రవేశించి తామే స్వయంగా ఆధ్యాత్మిక లోకములను గాంచుటకు ఎట్టి అవకాశము లేదు. అంటే ఇక్కడ చెప్తున్నారు, భౌతికమైనటువంటి విషయాల ద్వారా ఈ భౌతిక ప్రపంచంలో మనం చేసేటువంటి మనం సృష్టించేటువంటి భౌతికమైనటువంటి సృష్టి ద్వారా, అంటే ఎటువంటి యంత్రము ద్వారానైనా ఈ భౌతిక ఆకాశానికి పరంగా ఉండి ఆధ్యాత్మిక ఆకాశంలోనికి ప్రవేశించి, అంటే దీనిని ఈ భౌతిక ప్రపంచాన్ని వదిలేసి ఆధ్యాత్మిక ఆకాశానికి ప్రవేశించి స్వంతంగా వారంతట వారుగా, అంటే ఆ భగవంతుని యొక్క ప్రమేయం లేకుండా, ఆ భగవంతుని యొక్క అనుగ్రహం లేకుండా ఆధ్యాత్మిక లోకాలను, అంటే ఆ వైకుంఠాలు ఏవైతే ఉన్నాయో, అనేకంగా ఉండేటువంటి వైకుంఠ ధామాలు, ఎలాగైతే మనకి ఇక్కడ బ్రహ్మాండాలు ఎన్నగు, సో అలా ఉండేటువంటి ఆ వైకుంఠ ధామాల్లో భగవంతుని యొక్క అవతారాలు నిరంతరం కూడా వారి యొక్క నిత్య లీలలు జరుపుతూనే ఉంటారు. భగవంతుని యొక్క వివిధ అవతారాలుగా వచ్చేటువంటి, మనం వచ్చి ఇక్కడ అనుకుంటాం ఈ భౌతిక ప్రపంచంలోకి ముఖ్యంగా మనకి 23 అవతారాలు ఉండే, అందులో దశావతారాల గురించి చదువుకుంటూ మనము వాళ్ళు వచ్చారు వెళ్ళిపోయారు అనుకుంటాం. కానీ వాళ్ళు నిత్య శాశ్వతంగా, వారి యొక్క లీలలు నిత్య శాశ్వతంగా జరుగుతూ ఉంటాయి. ఎందుకంటే కోటాను కోట్లుగా ఉండేటువంటి ఈ బ్రహ్మాండాలలో ఎక్కడో ఒక దగ్గర వారి యొక్క లీలలు జరుగుతూ, వారి యొక్క లోకాల్లో, వారి యొక్క ఆధ్యాత్మిక లోకాల్లో వారు ఉంటూ ఉంటారు. సో కాబట్టి అవతారాలు వచ్చారు పోయారు అనేటువంటిది కాదు. సో ఎప్పటికీ కూడా భగవంతుడు నరసింహావతారమైన, రామావతారమైన, వరాహావతారమైన, మత్స్యావతారమైన, ఇవన్నీ కూడా నిరంతరం కూడా భగవంతుని యొక్క అవతారాల లీలలు జరుగుతూనే ఉండేటువంటిది. సో మరి అటువంటి ఆ ఆధ్యాత్మిక ఆకాశాల వైపుకు మరి ఈ భౌతికమైనటువంటి దానికి అతీతంగా వెళ్ళి తమకు తాముగా తామే స్వయంగా ఆ ఆధ్యాత్మికమైనటువంటి లోకాలను తెలుసుకునేటువంటి అవకాశం లేనే లేదు. ఈ భౌతికమైనటువంటి వాటికి, భౌతిక విషయాల ద్వారా అవి తెలుసుకునేటువంటి అవకాశమే లేదు అనేటువంటి విషయాన్ని మనకి ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటి అంశం. సో అదే వారు ఇక్కడ అంటూ ఉన్నటువంటి అంశము. కనుక ఆధ్యాత్మిక ఆకాశమునందలి భగవద్ధామము, అంటే ఈ భౌతికమైనటువంటి విషయాలకు అతీతంగా ఉండేటువంటి ఆ ఆధ్యాత్మిక ఆకాశము, సో ఏదైతే ఉన్నాయో వైకుంఠ ధామాలు ఏవైతే ఉన్నాయో, ఆ ఆధ్యాత్మిక ఆకాశము లో ఉండేటువంటి భగవద్ధామము కేవలము ప్రామాణికమగు వేదములు, పురాణముల ద్వారా మాత్రమే అవగతము కాగలదు. ఎందుకంటే ఆ విషయాన్ని భగవంతుడే ఇచ్చినటువంటివి, మనకి ఇచ్చినటువంటి వేదాలు కానీ, పురాణాలు కానీ శబ్ద రూపంలో భగవంతుడే అందించినటువంటి, మరి భగవంతుడు అందించినటువంటిది ఏది కూడా సంపూర్ణమైనటువంటిది అయి ఉంటుంది. సో కనుక అది వాస్తవమే అయి ఉంటుంది అనేటువంటి విషయాన్ని. సో కాబట్టి భగవంతుడు తెలియచేసినటువంటి శాస్త్ర ప్రామాణికాల ద్వారా మాత్రమే ఆ ఆధ్యాత్మిక లోకాలను అవగాహనం చేసుకోగలము. సో ఆ ఆధ్యాత్మిక లోకాలను చేరుకోగలగడానికి ఏకైక మార్గము ఆ భగవంతుని యొక్క సేవ. అంతకుముందు చెప్పినటువంటి ఏ నిమిత్తేన ధర్మేనాధారయన్ హరిం అని చెప్పారు అంతకు 14 శ్లోకం. ఏకైక మార్గము ధర్మము. సో
ఎటువంటి ఇంద్రియ భోగ వాంఛ లేకుండా ఆ భగవంతుని యొక్క సేవ ద్వారా మాత్రమే. దానికి ప్రామాణికమైనటువంటి వేదాలు, పురాణాలను అవగాహనం చేసుకోవడం. దానికి మనకి కావలసినటువంటి ఒక ప్రామాణికమైనటువంటి ఆచార్యులు. సో శ్రీల ప్రభుపాదులు వారికి ముందున్నటువంటి వారు, భక్తి సిద్ధాంత సరస్వతుల వారు, వారికి ముందున్నటువంటి గౌరకిషోరదాస బాబాజీ, భక్తి వినోద ఠాకూర్ల వారు, సో విశ్వనాథ చక్రవర్తుల వారు, జగన్నాథ దాస బాబాజీ, వారికి ముందు అంతకుముందు. సో ఇవన్నీ కూడా మనకు ఆ క్రమంలో పరంపర ద్వారా అందించబడుతుంది. మరి ఎక్కడి నుంచి ఈ పరంపర మనకి ఇప్పుడు 32వ ఆచార్యులుగా శ్రీల ప్రభుపాదులు, జగద్గురు శ్రీల ప్రభుపాదులు వారు, అలాగే వారికి ముందు సింహగురువుగా భక్తి సిద్ధాంత సరస్వతుల వారు. సో అలా ఉన్నటువంటి వీరంతా కూడా పరంపరలో, ఇదంతా కూడా ఎక్కడి నుంచి వస్తుంది? భగవంతుడి నుంచి బ్రహ్మ నుంచి నారదుడు, నారదుడి నుండి మనకి వేద వ్యాసులు. సో వ్యాసుడు ద్వారా ఆ విధంగా క్రమక్రమంగా వారి శిష్యుల ద్వారా ఆ మధ్వాచార్యులు, ఆ విధంగా మనము ఉండేటువంటి క్రమంలో, సో ఆ విధంగా అవగాహన ఒక పరంపర ద్వారా, చైన్ లింక్ ద్వారా, గురు పరంపర ద్వారా మనము ఈ ప్రామాణికమైనటువంటి ఈ వేదాలను, పురాణాలను అవగాహనం చేసుకోవడం, ఒక ప్రామాణికమైనటువంటి గురువు ద్వారా అవగాహనం చేసుకోవడం ద్వారా మాత్రమే ఆ ఆధ్యాత్మిక లోకాల యొక్క వర్ణన గాని, అక్కడ ఉండేటువంటి విషయాలను చెప్తూ ఉన్నటువంటి వాటిని అవగాహనం చేసుకోవడం కానీ సాధ్యమవుతుంది తప్ప, ఈ భౌతికమైనటువంటి విషయాల పైన అనురక్తి కలిగినటువంటి ఏది కూడా భగవద్ధామాలను అర్థం చేసుకోవడానికి, అవగాహన చేసుకోవడానికి సాధ్యం కాదు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటి. సో ఇంకా వారు ఇక్కడ మనకి శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నటువంటి అంశం, భౌతిక జగమునందు సత్వగుణము, రజోగుణము, తమో గుణము అనే 3 భౌతిక గుణాలు కలవు. కానీ ఆధ్యాత్మిక జగమునందు రజస్తమో గుణములు లేశమాత్రంగానైనా ఉండవు అని చెప్తూ ఉన్నారు. సో రజోగుణము చేత గాని, తమో గుణము చేత గాని కొద్దిగా కూడా మలినపడనట్టి కేవలము సత్వగుణమే అచ్చట ఉండును అనేటువంటి విషయాన్ని మనకి శ్రీల ప్రభుపాదుల వారు వారి యొక్క భాష్యంలో మనకి ఇస్తూ ఉన్నటువంటి, అంటే వారు కూడా వారి పరంపరలో ఆ విధంగా వారు అవగాహన చేసుకుని మనకి అందిస్తూ ఉన్నటువంటి అంశాలు. మరి ఏంటంటే ఇక్కడ ఈ భౌతిక జగత్తులో, మనం భగవద్గీతలో కూడా భగవంతుడు చెప్తాడు, ఈ భౌతిక జగత్తి ఏదైతే ఉందో అది నా యొక్క శక్తులలో ఒక శక్తి అయినటువంటి అపర శక్తి ద్వారా, అంటే ఆయన యొక్క భగవంతుడి యొక్క బాహ్య శక్తి ద్వారా ఈ సృష్టి అంతా కూడా దాని యొక్క ఆయన యొక్క ఆధ్వర్యంలో అది, దాని ద్వారా అంటే ఇక్కడ ఏంటి? మాయాశక్తి. సో మరి ఇటువంటి ఈ మాయా శక్తి ఏదైతే ఉందో అది ఈ మూడింటితో మిళితమై ఉంటుంది. సత్వగుణము, రజోగుణము, తమో గుణము అనేటువంటి 3 భౌతికమైనటువంటి గుణాలు. ఈ భౌతిక ప్రపంచం ఇవి కూడా భౌతికమైనటువంటి. సో మరి అటువంటి 3 గుణాలతో నిండి ఉండేటువంటిది అని చెప్తూ ఉన్నారు. ఏది? ఈ భౌతిక జగత్తు, మనం ఉండేటువంటి భౌతిక జగత్. అందుకనే ఇక్కడ శుద్ధ భక్తులు అనేటువంటిది చాలా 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 అరుదుగా కనిపించేటువంటి అంశం. సో ఇంత భక్తి చేస్తూ ఉన్న ఏదో విధమైనటువంటి ఇతర రజో తమో గుణాలకు లోనవడం జరుగుతూనే ఉంటుంది. సో ఈ మాయ మనల్ని ఎప్పుడు కూడా చెప్తూ ఉంటుంది. సో దీనికి ఉదాహరణలో మనము భక్తి గౌరకిషోరదాస బాబాజీ చెప్తారు వారు శిష్యులకు. ఒకసారి వారి యొక్క విధానంలో ఒకసారి వారు వారి యొక్క ఆశ్రమం నుండి బయటకు వచ్చేసి అక్కడ ఉన్నటువంటి భగవంతుని యొక్క ప్రసాదాన్ని స్వీకరించడానికి వారు వస్తారు. వచ్చినటువంటి సందర్భంలో ఆయన చెప్తారు, మాయ ఎన్ని రకాలుగా మనల్ని అట్రాక్ట్ చేయడానికి, ఎట్లా ఈ భక్తి నుండి పక్కదోవ పట్టించడానికి ప్రయత్నిస్తుంది అనేటువంటి దానికి వారు ఉదాహరణ, వారి జీవితంలో జరిగిన సంఘటనలు చెప్తూ ఉంటారు. ఒక ఉదాహరణ చెప్తూ ఉంటారు. ఏంటంటే అక్కడ భగవంతుని యొక్క ప్రసాదంగా ఉన్నటువంటిది అది ఆ రోజుల్లో ఉట్టికి వేలాడదీయబడి ఉంటుంది. గౌరకిషోరదాస బాబాజీ కోసం తీసుకొచ్చినటువంటి ప్రసాదం. అయితే అప్పుడు ఆ ఇంటి చూరు నుండి ఒక పాము వచ్చి ఆ ప్రసాదాన్ని తాకడము, ఎంగిలి చేయడము, దాన్ని ఒక వృద్ధరాలు చూడడము,
చూసి చెప్తుంది, పాము పాము అని అరుస్తూ ఉంటుందట. అది దాన్ని ఆ ప్రసాదాన్ని తాకి నేల మీద పడి పోతూ ఉంటుంది. పాము పాము అని అరవగానే గౌరకిషోరదాస్ బాబాజీ నేల మీద ఇట్లా గట్టిగా కొడతారట చేత్తో. ఏది పాము, ఎక్కడ పాము పాము అని కూడా కొడతారట. కొడితే ఆ సందర్భంలో ఆమె పెద్ద ఆవిడ వృద్ధురాలు అంటూ ఉంటుంది, మహారాజ్ మీరు ఎంత అంటే చాలా ఇది చేశారు. మీరు పామును కొడుతున్నప్పుడు మీ పక్క నుంచే, చేతి పక్క నుంచే పాము పోయింది. మీరు ఏమాత్రం కొంచెం అటు ఇటు చేసినా ఆ పాము మిమ్మల్ని కాటేసేదే అని చెప్పి మీరు ఆ! చాలా జాగ్రత్తగా ఉండాలి. ఇక్కడి నుంచి మీరు ఆశ్రమానికి ఎళ్ళిపోండి. ఇక్కడ ఉండకండి అని చెప్తుంది. ఆ పాము మళ్ళీ రావచ్చు. మీరెళ్ళిపోండి అని చెప్తుందట. అప్పుడు ఆయన అంటారు, లేదు లేదు నేను ఇక్కడనే ఉంటాను. ప్రసాదం స్వీకరించే వెళ్తాను అంటే, ఆమె అప్పుడు అంటుందట, అది పాము తాకింది, విషం అవుతుంది. ఆ విషం తింటే మీకు ఇబ్బందవుతుంది. నేను మళ్ళీ ఒక వేరే ప్రసాదాన్ని తీసుకొస్తాను. అంటే వేరే తయారు చేసి తీసుకొస్తాను అని చెప్తుంది. అంటే భగవంతునికి సమర్పించినటువంటి ప్రసాదం అక్కడ విశిష్టంగా ఉన్నటువంటిది ఉంది అక్కడ ఉట్టి మీద. దాన్ని ఆ భగవంతుని యొక్క ప్రసాదాన్ని స్వీకరించకుండా, అంటే ఇక్కడ ఆమె నేను మళ్ళీ తీసుకొస్తాను అంటే, అప్పుడు నేను ఆ ప్రసాదాన్ని తింటాను. మీరు ఇక్కడి నుంచి వెళ్ళిపోండి అని చెప్పేసి ఆమెను గద్దిస్తాడు. ఆమె వెళ్ళిపోయిన తర్వాత ఆయన యొక్క శిష్యులతో చెప్తారట, చూసారా మాయ ఏ విధంగా భక్తికి ఆటంకాన్ని కలిగిస్తుందో, ఆ భగవంతుని యొక్క ప్రసాదాన్ని అంటే ఆ భగవంతుడుకి సమర్పించి మిగిలినటువంటి దాన్ని నన్ను తీసుకోనీయకుండా మాయ ఏ విధంగా చూసిందో చూసారా? ఎలా మన్ని పాము రూపంలోను ఆ వృద్ధురాలి ఆమె నా పైన అధికారం అంటే నన్ను తన అజమాయిషీలోకి వచ్చే విధంగా ప్రయత్నించుకుంది. మీరు తినొద్దు అంటూ ఆమె నాపై జాలి చూపుతున్నట్లుగానే ఆ మాయ నన్ను ప్రభావితం చేయడానికి ప్రయత్నించింది అని. అంటే అటువంటి శుద్ధ భక్తులు, అటువంటి వారు ఆధ్యాత్మికమైనటువంటి విషయాలలో తెలుసుకున్నటువంటి వారు. సో వారు అవి అవగాహన చేసుకుంది. ఆ విధంగా మాయ మన చుట్టూ అన్నీ ఉంటుంది. దేనిలో కూడా ముందు పోకుండా పలు విధాలుగా మనల్ని వెనక్కి లాగుతూ ఉంటుంది అని చెప్పడానికి వారు ఆ ఉదాహరణ తన శిష్యులతో చెప్తారు. అంటే తన దగ్గర వినేటువంటి వారికి చెప్పినటువంటి అంశం. సో ఆ విధంగా మాయ మనల్ని ఎప్పుడు కూడా భగవంతుని యొక్క సేవ నుండి బయటపడేయడానికి ప్రయత్నం చేస్తుంది. ఈ భౌతిక జగత్తులో ఈ సత్వ రజో తమో గుణాలతో ఉండేటువంటి ఈ మాయ ప్రపంచం. కానీ ఆ ఆధ్యాత్మిక లోకంలో అటువంటిది ఏది కూడా ఉండదని చెప్పారు. కానీ ఆధ్యాత్మిక జగత్తు ఏదైతే ఉందో అది ఎటువంటి రజోగుణము గాని, తమో గుణములు కానీ లేశమాత్రములుగా కూడా అక్కడ కనిపించవు అని చెప్తారు. కాబట్టి అక్కడ ఉండేటువంటి జీవులందరూ కూడా నిరంతరము ఆ భగవంతుని యొక్క సేవలో ఎటువంటి ఫలాపేక్ష లేకుండా నిరంతరము కూడా భగవంతుని యొక్క సేవలో ఉంటారు అని చెప్తారు. సో ఆ ఆధ్యాత్మిక లోకాల్లో రజోగుణం చేత గాని, తమో గుణం చేత గాని కొద్దిగా కూడా మలినపడనట్టి కేవలమే శుద్ధ సత్వగుణమే, కేవలం సత్వగుణమే అక్కడ ఉంటుంది. ఆ ఆధ్యాత్మిక లోకాల్లో ఉంటుంది. కనుక ఆ ఆధ్యాత్మిక లోకాలలో ఉండేవారు భగవంతుని యొక్క సేవ తప్ప వారు ఏవి కూడా ఆశించరు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు ఇక్కడ. సో ఆ విధంగా ఇక్కడ ఆ భగవద్ధామము యొక్క వర్ణనను మనకి ఇక్కడ తెలియచేస్తున్నారు శ్రీల ప్రభుపాదుల వారు. సో అంటే రజోగుణం చేత గాని, తమో గుణం చేత గాని కొద్దిగా కూడా మలినపడనటువంటి శుద్ధ సత్వగుణమే అచ్చట ఉంటుంది. అంటే ఆ వైకుంఠ లోకాలలో ఉంటుంది అని చెప్తారు. భౌతిక జగమునందు ఎవరేని పూర్తిగా సత్వగుణమును అప్పటికిని రజో తమో గుణాలు లేశమాత్ర సంపర్కంచే కొన్ని మార్లు కలుషితమవుచుండును. ఇంతకుముందు చెప్పుకున్నట్లుగా ఏమాత్రం కొంచెం మనము అసత్వ ఇక్కడ శ్రీల గౌరకిషోరదాస్ వారు పరమ పురుషులుగా చెప్పబడేటువంటి వారు, పరమహంసగా చెప్పబడేటువంటి వారు, అటువంటి వారు నిగ్రహించుకోగలుగుతారు. కానీ సాధారణమైనటువంటి ఈ భక్తుల్లో సో అది జరిగేటువంటిది కాదు. సో కనుకనే ఇక్కడ ఆ రజస్తమో గుణములు లేశమాత్ర సంపర్కమైన ఏ కొంచెం సంపర్కంలోనికి వచ్చినా ఇక వాళ్ళు కలుషితం అవుతారు అనేటువంటి విషయాన్ని అంటే ఈ భౌతిక ప్రపంచంలో అని చెప్తున్నారు. కానీ వైకుంఠ జగత్ అంటే ఆ వైకుంఠ లోకాలు ఆధ్యాత్మిక లోకం ఆకాశమునందు మాత్రము అటువంటి అవకాశమే లేదు అని చెప్తున్నారు. సో వాళ్ళందరూ కూడా ఇప్పుడు మనం ఏదైతే గురు పరంపరలో ఉన్నటువంటి ఆచార్యులు చూస్తామో వాళ్ళందరూ కూడా ఆ ఆధ్యాత్మిక లోకాల నుండి మనల్ని
ఉద్ధరించడానికి, ఇక్కడ ఉన్నటువంటి ఈ మానవులను ఉద్ధరించడానికి, ఆ భగవంతుని యొక్క తత్వాన్ని బోధించడానికి వచ్చినటువంటి వాళ్ళు కనుక వాళ్ళకి ఆ విషయము వాళ్ళు ఎటువంటి మలినమయ్యేటువంటి అవకాశం ఉండదు. సో కానీ భగవంతుని యొక్క సేవ మర్చినటువంటి సాధారణమైనటువంటి జీవులు ఏమాత్రము కొద్దిగా ఈ రజో తమో గుణాలు ఆవరించిన వాళ్ళు పతనం చెందేటువంటి అవకాశం ఉంటుంది అని చెప్తుంటారు, కలుషితమవుతూ ఉంటారు అనేటువంటి చెప్తున్నారు. కానీ వైకుంఠ జగత్ ఆధ్యాత్మిక ఆకాశమునందు మాత్రము కేవలము విశుద్ధ రూపమున గల సత్వగుణమై నెలకొని ఉంటుంది. సో వాళ్ళందరూ కూడా ఏదైతే మనకు ఆచార్యులుగా వచ్చినటువంటి వాళ్ళంతా కూడా ఆధ్యాత్మిక లోకాల్లో ఆ భగవంతుని యొక్క నిత్య పార్శ్వాదులుగా ఉండేటువంటి వారు. సో అలా వారు మనల్ని, అందుకనే మనము చెప్తూ ఉంటాం శిక్షాష్టంలో చైతన్య మహాప్రభులు వారు చేతో దర్పణ మార్జనం భవద నిర్వాపనం శ్రేయ కైరవ చంద్రికా వితరణం విద్యా వధు జీవనం ఆనంద అంబుది వర్ధనం ప్రతిపదం పూర్ణామృతం. ఆ భగవంతుని నామాన్ని నిరంతరం మనము చేయడం ద్వారా సో ఇటువంటి వీటి నుండి బయటపడేటువంటి అవకాశం. సో ఇంకా చెప్తున్నారు ఆయన, అక్కడ విశుద్ధ రూపంలో ఉండేటువంటి సత్వగుణమే ఉంటుంది ఆధ్యాత్మిక లోకంలో. ఆ లోకములందు భగవానుడు మరియు అతని యొక్క భక్తులు, అంటే భగవాన్ యొక్క వివిధ అవతారాల్లో వివిధ రూపాల్లో చతుర్భుజ నారాయణుడుగా ఉండేటువంటి ఆయన యొక్క భక్తులు వశించి ఉందురు అని చెప్పారు. అంతేగాక ఒకే దివ్య గుణమును కలిగి ఉందురు, అంటే భగవంతుడు ఏవైతే శుద్ధ సత్వగుణాన్ని కలిగి ఉన్నాడో అక్కడ ఉండేటువంటి ఆయన యొక్క భక్తులు కూడా ఆ ఆధ్యాత్మిక లోకాలను చేరుకున్నటువంటి వాళ్ళు కూడా, ఎందుకంటే ఇక్కడ ఉండేటువంటి ఈ పరిస్థితులన్నింటికి అతీతంగా భగవంతుని యొక్క సేవ చేయడం వల్ల ఆ భగవంతుని యొక్క అనుగ్రహము ద్వారా ఆధ్యాత్మిక లోకాలకు చేరినటువంటి వాళ్ళు. సో కాబట్టి వాళ్ళు అక్కడ ఉండేటువంటి ప్రతిదీ కూడాను, సో వాళ్ళు కూడా అంటే భక్తులు కూడా, భగవంతుడు మరియు భక్తులు అందరూ కూడా శుద్ధ సత్వగుణాన్ని కలిగి ఉంటారు అనేటువంటి విషయాన్ని మనకి శ్రీల ప్రభుపాదుల వారు తెలియచేస్తూ ఉన్నటువంటి అంశం. ఇక ఆ వైకుంఠ లోకములు వైష్ణవులకు పరమ ప్రియములై ఉండును అని చెప్తున్నారు. మరి ఇక వైష్ణవుడికి కావాల్సిందేంది? ఆ వైకుంఠ లోక. సో కాబట్టి ఇక్కడ మనము ఏది ఆచరించి మనం ఇక్కడ చూడండి, సో అక్కడ ఉండేటువంటి వాళ్ళకి ఇక్కడ మనకి, సో మనం ఏదైనా ఇప్పుడు ఏం చేస్తాము, భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోవాలనే కదా చేస్తాము. సో కాబట్టి కొద్ది గొప్ప మనము అంటే మనకి ఆ అవకాశం లేదు, మనకు చాలా అల్పాతి స్థితిలో ఉండేటువంటి పరిస్థితి. శుద్ధ భక్తులైనటువంటి వాళ్ళు ఆచరించేటువంటి అందులో కూడా ఆ భగవంతుని ధామాన్ని చేరాలి అనేటువంటిది ఉంటుంది. కానీ ప్రేమ భక్తిలో ఎవరైతే పరిపూర్ణమైనటువంటి ప్రేమానందంలో ఉండేటువంటి గోపికలు, అక్కడ వ్రజవాసులుగా జన్మించేటువంటి వారికి అలాంటిది కూడా ఉండదు. సో వారు ఎప్పుడు కూడా ఆ శుద్ధ సత్వగుణంలోనే ఉండి భగవంతుని యొక్క ప్రేమలోనే నిమగ్నమై ఉంటుంటారు. సో కాబట్టి వైకుంఠ లోకాలన్నీ కూడా మరి అక్కడ ఉండేటువంటి ఆ లోక వర్ణన మనము వింటూ ఉన్నట్లయితే, ఇక వైకుంఠ లోకాలన్నీ కూడా వైష్ణవులకు భక్తులకు పరమ ప్రియములై ఉండును అని చెప్తున్నారు శ్రీల ప్రభుపాదులు. మరి ఆ పరమ భక్తులు భగవద్ధామము వైపుకు పురోగమించుటకై భగవానుడు స్వయంగా సహాయం చేయును. ఎందుకంటే భగవంతుడు మన యొక్క హృదయాలలో, అందరి హృదయాల్లోనూ ఉన్నారు ఆయన. శుద్ధ ఈ కృష్ణ చైతన్యము అనేటువంటిది సుప్తావస్థ స్థితిలో ఉంటూ ఉంటుంది. మరి దానికి అటువంటి ఆ భక్తి లత అనేటువంటి బీజము అందరిలోనూ ఉంటుంది. మరి ఆ బీజానికి సాధనా భక్తి, భావభక్తి, రాగానుగ భక్తి అనేటువంటి వివిధ రకాలైనటువంటి ఆ భక్తి అనేటువంటి జలము, నీరు మరియు వెలుతురునిచ్చినట్లయితే ఆ బీజము ఏదైతే ఉందో, విత్తనం ఏదైతే ఉందో సుప్తావస్థ స్థితి నుండి బయటపడి భక్తి లతని వృద్ధి చెందించుకునేటువంటి అవకాశం ఉంటుంది. సో ఆ విధంగా పరమభక్తులు భగవద్ధామం వైపునకు పురోగమించుటకై భగవానుడు స్వయంగా సహాయము చేస్తారు. అంటే ఆ భగవంతుడిని వేడుకోవాలి మనం. సో భగవంతుడు నిష్పక్షపాతిగా ఉంటారు. మనం కావాలనుకున్నప్పుడు ఆయన ఖచ్చితంగా మనకు సహాయం చేస్తారు. సో అదే విషయాన్ని మనకి ఆచార్యులు అందిస్తూ ఉన్నటువంటి అంశము. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు అందరికీ.